好色不差哈，算你識貨。 該你又仰般知，你一定就能高中呢？ 哦。 我家相公天生就係狀元命啊，該無高中啊，就為難啊！ 啊！ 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 啊！來人！ 在。 將他送進考場。 遵命。喂，行啊！ 毋係，行人啊！ 考場已經關門，𠊎愛送你落去。 啊？憑麼个啊？ 憑麼个啊？就憑佢9000歲个面子。 啊？ 9000歲？ 9000歲？ 還毋遽遽摎9000歲叩頭謝恩。 哦，多謝9000歲恩典， 多謝9000歲恩典，多謝9000歲恩典。 9000歲已經走忒去了，莫講𠊎咧。喂喂！ 哎喲，你問一下喂，過一下係啊哈！𠊎又毋係無名，𠊎喊做馮四海。 𠊎毋管你安到麼个啦，頭下你講个句多子多孫多發財，佳哉無分佢老人家聽見啊！ 麼个喊做好佳哉啊？哈？ 9000歲啊！大吉！ 哈？啊！朝廷開科日啊， 主考發財時， 學藝有職事， 科場不徇私。報！啟稟兩位大人，9000歲差人送一吉紙，前來應考。 好。 請大人了。 這還用請示嗎？快快有請。 遵命。有請舉子。 舉子光臨，歡迎，歡迎。 歡迎，歡迎，熱烈歡迎。 啊，恭喜兩位大人，多子多孫多發財。 啊，多子多孫啊， 多發財。 大人啊！𠊎為求哦功啊名，進朝哦廷來，科場行啊歸，攏不哦親來。萬望大人，多子啊，多愛，開門見啊山，公分啊民啊。歷年科考高樹清，不知今番何行情。 不知今來分行情。 恭喜發財，承望你。 行規行情對門景。 該分明天外有餘音。 莫不是九千歲，頭上問路來查親。 這暗中表忠心。 越講越有理哦。 該越分析啊，就越順利無？ 如何是好啊？專門幾次啊！嘿嘿。今日來科考，毋知有麼个目的呢？ 哦，大人。算命先生，算算天。狀元及第命在今。嘿嘿嘿，毋係𠊎兜來歕雞胲啊！哪一隻頭名狀元對𠊎來講啊，只不過係行一隻過場定定。明白無啊？ 嘿嘿，明白咧。 欸，大人，明白無啊？ 明白咧。幾時一日欲見必定， 無使頓開做人情。 該升官發財學夢萍。 左右逢源靠精明。 該拿錯一片幾時請。 行一個過場，頭家人啊。 幾時 請。 恁樣形就好勢了啊？ 哎，幾子放心，一切都好勢咧。 嗯，一切好勢咧。 哎喲，恁樣形就好勢了啊？做毋得，𠊎還愛問一隻明白正做得。無啊，日後啊，又有誤會哦。欸，該兩位大人啊，𠊎想啊吼，這下呢愛摎你講清楚兜仔啊，𠊎想啊吼。 啊，幾子請。 回頭見哈。 回頭見。 回頭見。欸，該𠊎講大人啊，該這下到底係麼儕考麼儕？ 你講呢？啊，眾位幾子聽著，時辰已到，停筆封卷。 嗯，違令者，按舞弊論處，取消資格，永不錄用。 欸，來人啊！ 在。 九千歲，差人送來該張幾紙，寫好嗎？ 稟大人，佢頭那飛來飛幾百日，最後交出一張白卷啊！ 哈？白卷啊！ 欸，該難道一隻字都無寫嗎？ 一個字都無寫啊！ 啊，無字天書。嗯，過， 過， 過， 過，過。欸，該今日哪位去咧？ 已經隨眾幾子退場，應該是心中慚愧啊。 哈？好，退下去。 欸，該一隻字都無寫，是何用意呀？ 這分明係九千歲个安排，哈，這個你還看毋出來無？ 嗯，是何用心呢？ 考驗你𠊎个忠心。啊，一張白卷愛仰般點狀元啊？該無點狀元，你摎𠊎个忠心愛如何表現啊？ 白卷正好。 仰會正好啊？ 一張白卷說明了，暗示你𠊎代佢考。 哈！哎，這仰會做得啦？ 事到如今，哪有个做毋得，又乜愛做得啊？ 金殿主考，越俎代庖，天子用道，學子來朝。𠊎講二位大人， 千歲。 連日監考，你兜辛苦囉。 為國 為國效勞，分內之事。 朝廷開科取士，事關國家未來，但不知今科舉子，其中可有棟樑之才呢？ 啟稟九千歲，眾多舉子，才華彬彬，唯有洛陽方四海，名列榜首，堪稱奇才呀！ 哦，該但不知此人何才之有啊？ 哦，愛文才有文才， 愛口才有口才呀！ 愛人才嘛， 有人才。 該恁樣講起來，就係一個人才囉。 啟稟千歲，係人才。 好，宣他上殿吧。 遵命。宣新科狀元方四海上殿。 來了。祖輩賢能天開眼咧，白卷一張中狀元，算命先生有貴言哦，哎喲喂，藐視醫生不起眼啊，不起眼。搖搖擺擺上金殿咧，端坐千歲位中間，此人與我有恩典啊，哎喲喂，大禮參拜一下仔毋記得。哎呀，此人對𠊎有恩典啊，哈！𠊎煞無帶著等路來，這愛仰結煞就好，愛仰結煞就好。啊！哎呀，不如啊，向前打一隻招呼啊，哈，下二擺過補來毋就好咧。啊，九千歲，你到此多多个發財呀！ 你係？ 九千歲，仰般？你毋記得𠊎無？ 好像見過啊！ 做戲啊！ 哎，真係貴人多忘事啊！九千歲啊，你毋記得𠊎四海也係當正常个。不過，九千歲對四海个恩德啊，哎呀，四海𠊎係永生難忘啊！ 𠊎與你素昧平生，非親非故，何來恩德兩字呢？ 啊，非親非故。 九千歲，正經毋記得四海了無？啊，千歲呀！